Sophia's Functional Foods 一個專注研發功能型營養食品嘅創新品牌，主打無麩質能量棒同生機蛋糕系列。創辦初心，我哋創立品牌嘅初衷係為咗讓同我一樣追求健康飲食嘅朋友，特別係對麩質同牛奶敏感嘅人群，隨時隨地都能買到真正適合自己嘅營養食品。品質承諾，嚴格堅持無麩質、無奶製品配方，每款產品均具備功能性營養價值，選用對身體有益嘅優質原料，權威認證，產品憑極卓越品質，榮獲 Life Magazine 評為揭最健康零食大獎，調最佳能量棒殊榮，成就備受業界肯定。精準客群，關注健康管理嘅現代消費者，為子女把關飲食嘅家長，濕疹與自閉症特殊需求人群，麩質及牛奶不耐症患者。市場驗證，產品於 HYROX 運動賽事、Iris 瑜伽活動同高端辦公室展銷中廣受好評。最觸動人心嘅客戶分享，每次情緒低落，我都會立即購買你哋嘅產品，食完之後整個人即刻舒服返，重拾滿滿能量。Sophia's Functional Foods 用科學營養為你注入每日活力。